ต่อมาครับ พาคุณผู้ชมไปร่วมกันเฮ็ดบุญที่จังหวัดนครพนมครับ ทางจังหวัดนครพนมเองเพิ่นได้เปิดเส้นทางตามรอยศรัทธาธรรมสักการะพระธาตุประจำวันเกิด จาริกเส้นทางบุญในมิติทางศาสนา ส่งเสริมการท่องเที่ยวเชิงวัฒนธรรมในท้องถิ่นครับ นายชัยพล สุขเอี่ยมครับ อธิบดีกรมศาสนา เป็นประธานเปิดกิจกรรมตามรอยศรัทธาธรรม สักการะพระธาตุประจำวันเกิดจังหวัดนครพนม ภายใต้โครงการจาริกเส้นทางบุญในมิติทางศาสนา ประจำปีงบประมาณ 2568 โดยมีว่าที่ร้อยตรีรวยรุ่ง ไคบุตร รองผู้ว่าราชการจังหวัดนครพนม หัวหน้าส่วนราชการครับ ภาครัฐ ภาคเอกชน ผู้ประกอบการด้านการท่องเที่ยว สื่อมวลชน ประชาชน และก็นักท่องเที่ยว รวมกว่า 200 คน ร่วมกิจกรรม เปิดเส้นทางการท่องเที่ยวเชิงศาสนาในจังหวัดนครพนม เส้นทางพระธาตุนคร พระธาตุพนม พระธาตุศรีคุณ พระธาตุเรณู พระธาตุมรุกขนคร พญาศรีสัตนคราช นิทรรศการสักการะพระธาตุประจำวันเกิด 7 วัน 8 พระธาตุนะครับ การจัดแสดงและก็จำหน่ายผลิตภัณฑ์ทางวัฒนธรรม และก็การแสดงศิลปะวัฒนธรรมจากเครือข่ายวัฒนธรรมในจังหวัดนครพนม ทั้งนี้ครับ จังหวัดนครพนมก็ได้รับการคัดเลือกเป็นหนึ่งในพื้นที่เป้าหมายสำคัญ เนื่องจากเป็นเมืองแห่งพระธาตุ มีพระธาตุประจำวันเกิดครบทั้ง 7 มื้อ 8 องค์ ซึ่งก็ถือว่าเป็นทุนทางวัฒนธรรมอันทรงคุณค่า สามารถนำมาต่อยอด เพื่อส่งเสริมการท่องเที่ยวเชิงวัฒนธรรม และก็พัฒนาเศรษฐกิจฐานรากของชุมชน สะท้อนถึงการนำนโยบายของทางรัฐบาล และก็กระทรวงวัฒนธรรมมาขับเคลื่อนสู่การปฏิบัติจริง ด้วยการใช้ทุนทางวัฒนธรรมของท้องถิ่น ในการส่งเสริมการท่องเที่ยวเชิงศาสนา เชื่อมโยงศาสนสถาน โบราณสถาน ภูมิปัญญาท้องถิ่น และกับผู้ประกอบการทางวัฒนธรรม ให้เกิดมูลค่าเพิ่มทางเศรษฐกิจ พร้อมเสริมสร้างรายได้แก่ชุมชน ส่งเสริมอัตลักษณ์ และก็อนุรักษ์มรดกวัฒนธรรมไทย ให้คงอยู่ โดยจังหวัดนครพนมเองกะมุ่งมั่นที่จะเป็นจุดหมายด้านการท่องเที่ยวเชิงศาสนา และก็วัฒนธรรมในระดับประเทศ พร้อมเป็นศูนย์กลางการเชื่อมโยงกับจังหวัดใกล้เคียงในกลุ่มสนุก ก็คือสกลนครนะครับ มุกดาหาร เพื่อร่วมกันขับเคลื่อนการท่องเที่ยวเชิงวัฒนธรรมอย่างยั่งยืนนั่นเอง